السلام عليكم ورحمة الله وبركاته. الله أكبر، الله أكبر، الله أكبر، الله أكبر. أشهد أن لا إله إلا الله. أشهد أن لا إله إلا الله. أشهد أن محمدا رسول الله. أشهد أن محمدا رسول الله. حي على الصلاة. حي على الصلاة. حي على الفلاح. حي على الفلاح. الله أكبر، الله أكبر. لا إله إلا الله. الحمد لله الذي له ملك السماوات والأرض، وأشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن سيدنا محمدا عبده ورسوله، صلى الله عليه وعلى آله وصحبه وسلم تسليما كثيرا. أما بعد، فيا أيها الناس، اتقوا الله تعالى حق التقوى، فقد قال الله تعالى: واتقوا الله واعلموا أن الله مع المتقين. އެންމެހާ ޙަމްދު ޘަނާޔާ ތަޢުރީފު ޙައްޤުވެގެން ވަނީ ކުޅަދުންވަންތަ މާތް ﷲ އަށް. އެކަލާނގެއީ އުޑުތަކާ ބިމުގެ ވެރިކަން މިލްކުވެވޮޑިގެންވާ ރަސްކަލާނގެ. އެކަލާނގެ ޝަރީކަކު ނުވާކަމަށް އަޅު ހެކިވަން. އަދި މުޙައްމަދުގެފާނީ އެކަލާނގެ އަޅާ ކަމަށާ ރަސޫލާ ކަމަށް އަޅު ހެކިވަން. މާތް ﷲ މުޙައްމަދުގެފާނަށާ އެކަލޭގެފާނުގެ އާލުންނާ އަޞްޙާބުންނަށް ޞަލަވާތާ ސަލާމާ ބަރަކާތް ލައްވާނދޭވެ. މި ޞަލަވާތާ ސަލާމާ ބަރަކާތުގަ ޤިޔާމަތާ ޖެހެންދެން ހެޔޮ ގޮތުގަ އެބޭކަލުންނަށް ތަބަޢަ ވީހާ ބަޔަކު ޝާމިލް ކުރައްވާނދޭވެ. އާމީން. އެއަށްފަހު ދަންނާށޭ. އޭ މީސްތަކުންނޭ، ތިޔަބައިމީހުން މާތް ﷲ އަށް ތަޤްވާވެރިވޭ. މާތް ﷲ ވަޙީ ކުރައްވާފާވާ އާޔަތެއްގެ މާނާގާވޭ. އަދި ތިޔަބައިމީހުން ﷲ އަށް ތަޤްވާވެރިވާށޭ. އަދި ﷲ ވޮޑިގެން ވަނީ ތަޤްވާވެރީންނާ އެކުގާކަން ތިޔަބައިމީހުން ދަންނާށޭ. މުސްލިމް އަޚުންނޭ، އަހަރުމެންގެ އަމިއްލަ ނަފްސާ އެހެން މީހުންގެ ރައްކާތެރިކަމާ އަމާންކަމަށް ސަމާލު ވެވޭނީ، މާތް ﷲ އަހަރުމެންނަށް ދެއްވާފާވާ ނިޢުމަތްތަކުގެ ބޭނުން ހެޔޮ ގޮތުގާ ހިފާގެން. ސިކުނޑިޔާ ލޮލާ ގުނަވަންތަކުގެ ބޭނުން ހެޔޮ ގޮތުގާ ހިފާގެން. ގުނާ އަދަދު ނުކުރެވޭހާ ގިނަ ނިޢުމަތްތައް މާތް ﷲ އަހަރެމެންނަށް ދެއްވާފާވޭ. އެކަލާނގެ ވަޙީ ކުރައްވާފާވޭ. وآتاكم من كل ما سألتموه وإن تعدوا نعمة الله لا تحصوها إن الإنسان لظلوم كفار. މާނައީ، އަދި އެކަލާނގެ ޙަޟްރަތަށް ތިޔަބައިމީހުން ދެންނެވި ކޮންމެ އެއްޗެއް އެކަލާނގެ ތިޔަބައިމީހުންނަށް ދެއްވިއޭ. ﷲގެ ނިޢުމަތްތައް ތިޔަބައިމީހުން ގުނާނަމަ، ތިޔަބައިމީހުންނަކަށް އެ ނިޢުމަތްތައް އަދަދު ނުކުރެވޭ ހުއްޓޭ. ހަމަ ކަށަވަރުން އިންސާނާއަކީ އަނިޔާވެރިވުން ބޮޑު، ޝުކުރު ކުރުން ނެތް މީހެކޭ. މުސްލިމް އަޚުންނޭ، މާތް ﷲ ދެއްވާފައިވާ ހުރިހާ ނިޢުމަތްތަކަށް އިންސާނާ ޝުކުރުވެރިވާން ޖެހޭ. އެކަލާނގެ އަހަރެމެންނަށް ދެއްވި ނިޢުމަތްތަކުގެ ތެރޭގަ އަހަރެމެން ވިސްނާ ފިކުރުކުރުމުގެ ބާރު ކަމުގައިވާ ބުއްދި ހިމެނޭ. ހެޔޮ ގޮތުގަ ވިސްނާ ފިކުރުކުރުމަކީ އެ ނިޢުމަތަށް ޝުކުރުކޮށް ޤަދަރުކުރުން. ފެނުމުގެ ނިޢުމަތް އެކަލާނގެ އަހަރެމެންނަށް ދެއްވި. އެ ނިޢުމަތުގެ ބޭނުން ހެޔޮ ގޮތުގަ ހިފުމަކީ، ލޮލުގެ ބޭނުން ހިފާންޖެހޭ ކަންކަމުގަ އެ ގުނަވަނުގެ ބޭނުން ހިފުން. މުސްލިމް އަޚުންނޭ، އެއްގަމާ ކަނޑާ ވައިގެ ދަތުރުތަކުގަ ވިސްނުންތެރިކަމާއެކު ލޮލުގެ ބޭނުން ހިފާން ޖެހޭ. އެއްގަމު އުޅަނދުތައް ދުއްވާ މީހުން ދަތުރު ފަތުރާ ގުޅޭ ނިޝާންތަކާ، އުޅަނދު ދުއްވާންވީ ބާރުމިން އަންގައިދޭ ބޯޑުތަކާ، ޓްރެފިކް ލައިޓްތަކާ، ޓްރެފިކް ޕޮލިހުގެ އިރުޝާދަށް ތަބަޢަވާން ޖެހޭ. މަގު ހިނގާ މީހުންނާ، މަގުގެ ބޭނުންކުރާ މީހުން، މަގުމަތީގެ އަދަބުތަކާ ޙައްޤުތަކަށް ރައްކާތެރިވާން ޖެހޭ. މުސްލިމް އަޚުންނޭ، ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޒަމާނުގަ އިންޖީނުލީ އުޅަނދެއް ނުހުރޭ. އެހެންވެ، މި ޒަމާނުގަ މިހިރަ ފަދަ ޓްރެފިކް ޤަވާޢިދުތަކެއް އޭރަކު ނެތް. ނަމަވެސް، މަގު ހިނގާ މީހުންގެ ޙައްޤުތަކާ، މަގު ބޭނުން ކުރާ މީހުން ތަބާވާންޖެހޭ އުޞޫލުތަކާ ވާޖިބުތަކެއް އޭރުވެސް ހުރި. އެ ޙައްޤުތަކާ ވާޖިބުތަކުގެ ބޭނުމަކީ ރައްޔިތުންގެ އަމާންކަމާ ރައްކާތެރިކަން. އެއްވެސް މީހަކަށް އަނެކާޔާ ހުރެ އުނދަގުލެއް ފޯރިޔަ ނުދިނުން. އެ މޭރުމުން ވިސްނާލާއިރު، މި ޒަމާނުގަ ހަދާފާ ހުރި ޓްރެފިކް ޤަވާޢިދުތަކާ އުޞޫލުތަކަކީ އިސްލާމީ ޝަރީޢަތާ ތަޢާރުޟުވާ އެއްޗެއް ނޫން. އަދި ކިއެއްތަ، އެއާ އެއްގޮތަށް ޢަމަލު ކުރުމަކީ ވާޖިބެއް. އެ ޤަވާޢިދުތަކަކީ ޢާއްމު މަޞްލަޙަތާ، މީހުންގެ މުދަލާ ފަރުދުންނާ، ޖަމާޢަތުގެ ރައްކާތެރިކަމަށްޓަކާ ހެދިފާވާ އެއްޗަކަށްވާތީ. އިސްލާމް ދީނުގަ ގެއްލުން ދިނުމެއް އަދި ގެއްލުން ލިބިގަތުމެއްވެސް ނެތް. މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވާފާވޭ، لا ضرر ولا ضرار. މާނައީ، ގެއްލުން ދިނުމެއް އަދި ގެއްލުން ލިބިގަތުމެއްވެސް ނުވޭ. މި ޙަދީޘުން ދޭހަވާ ގޮތުގަ، މީހަކަށް ގެއްލުމެއް ވާނެ ކަމެއް ކުރުމަކީ އިސްލާމް ދީނުގަ މަނާ ކަމެއް. ޓްރެފިކް ޤަވާޢިދާ ޚިލާފުވުމަކީ އޭގެ ސަބަބުން ތިމާގެ އަމިއްލަ ނަފްސަށާ އެހެން މީހުންނަށާ މުދަލަށް ގެއްލުން ލިބިދާނެ ކަމެއް. އިސްލާމީ ޝަރީޢަތުގަ ގެއްލުމެއް ލިބޭ ފަދަ އެއްވެސް ކަމެއް ކުރުމަކީ ހުއްދަ ކަމެއް ނޫން. މާތް ﷲ ވަޙީ ކުރައްވާފާވޭ، ولا تلقوا بأيديكم إلى التهلكة. މާނައީ، އަދި ތިޔަބައިމީހުންގެ އަތްތަކުން ތިޔަބައިމީހުންގެ ނަފްސުތައް ހަލާކުގެ ތެރެއަށް އެއްލާނުލާށޭ. މުސްލިމް އަޚުންނޭ، މަގުމަތި އަމާން ތަނަކަށް ހެދުމަށްޓަކާ ހުރި އިރުޝާދުތައް ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ސުންނަތުން ފެންނާން އެބަހުރި. މަގުމަތީގަ މީހަކަށް އުނދަގުލެއްވާ ގޮތަށް ހުންނަ ތަކެތި އެއްފަރާތްކޮށްލުމަކީ އީމާންކަމުގެ ތެރެއިން ވާ ކަމެއް. ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވާފާވޭ، الإيمان بضع وسبعون أو بضع وستون شعبة، فأفضلها قول لا إله إلا الله، وأدناها إماطة الأذى عن الطريق. މާނައީ، އީމާންކަން 70 އެތައް ދަރަޖަޔަކަށް ނުވަތަ 60 އެތައް ދަރަޖަޔަކަށް ބެހިގެންވޭ. އޭގެ އެންމެ މަތިވެރި ދަރަޖަޔަކީ لا إله إلا الله ކިޔުމެއް. އަދި އޭގެ އެންމެ ދަށު ދަރަޖަޔަކީ މަގުމަތީގަ މީހުންނަށް އުނދަގޫވާ ގޮތަށް ހުންނަ ތަކެތި އެއްފަރާތްކުރުމެއް. މުސްލިމް އަޚުންނޭ، ދަތުރުގެ ސަލާމަތާ ރައްކާތެރިކަމަށްޓަކާ ދަތުރު ދުޢާ ކިޔުމަކީ ޝަރުޢު ކުރައްވާފާވާ ކަމެއް. މާތް ﷲ ވަޙީ ކުރައްވާފާވޭ، سبحان الذي سخر لنا هذا وما كنا له مقرنين وإنا إلى ربنا لمنقلبون. މާނައީ، އަޅަމެންނަށް މިތަކެތި ޚިދުމަތްކޮށްދެއްވި ރަސްކަލާނގެ ހުސް ޠާހިރުވަންތަކަމާއި، އަދި އަޅަމެން އެކަމަށް ކުޅަދާނަވެގެންވާ ބަޔަކު ކަމުގަ ނުވަމުއެ. އަދި ހަމަކަށަވަރުން އަޅަމެންގެ ވެރިރަސްކަލާނގެ ޙަޟްރަތަށް އަޅަމެން ރުޖޫޢަވާނޭކަން ކަށަވަރެ. ދަތުރަށް ފަށާއިރު މިފަދައިން ކިޔުމަކީ ސުންނަތެއް. ކަނޑު ދަތުރެއް ކުރި ކަމުގަ ވިޔަސް، ވައިގެ ދަތުރެއް ނުވަތަ އެއްގަމުގަ ކުރާ ދަތުރެއް ކަމުގަ ވިޔަސް، ދަތުރު ދުޢާ ކިޔުމަކީ ކޮންމެ ދަތުރުވެރިއެއްގެ ވެސް އާދަޔަކަށް ހަދާން ޖެހޭ. ހަނދާން ކޮށްދިނުމުގެ ގޮތުން ދަތުރު ދުޢާގެ ރެކޯޑިންއެއް އިއްވިޔަސް، އަމިއްލަޔަށް ދުޢާ ކިޔަން ސަމާލުވާން ޖެހޭނެ. މީގެ އިތުރަށް ދަތުރަށް ފަށާއިރު ކިޔާ މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ސުންނަތުގަ ވާރިދުވެފައިވާ ދުޢާތައް ހުރޭ. އެކަލޭގެފާނު ޙަދީޘް ކުރައްވާފައިވޭ، اللهم إنا نسألك في سفرنا هذا البر والتقوى ومن العمل ما ترضى. اللهم هون علينا سفرنا هذا واطو عنا بعده. اللهم أنت الصاحب في السفر والخليفة في الأهل. اللهم إني أعوذ بك من وعثاء السفر وكآبة المنظر وسوء المنقلب في المال والأهل. މާނައީ، ހައްދަވާ ބޮޑުކުރެއްވި ރަސްކަލާކޮ، މި ދަތުރުގަ އަޅަމެން އިބަ ރަސްކަލާނގެ ޙަޟްރަތުން ހެވަށާ ތަޤްވާވެރިކަމަށާ އިބަ ރަސްކަލާނގެ ރުއްސަވާ ޢަމަލަށް އެދެމެ. ހައްދަވާ ބޮޑުކުރެއްވި ރަސްކަލާކޮ، މި ދަތުރު އަޅަމެންނަށް ފަސޭހަކޮށްދެއްވާނދޭވެ. އަދި ދަތުރުގެ ދިގުކަން ކުރުކުރައްވާނދޭވެ. ހައްދަވާ ބޮޑުކުރެއްވި ރަސްކަލާކޮ، ދަތުރުގަ އަޅަމެންގެ އެކުވެރިޔަކީ އިބަ ރަސްކަލާނގެ. އަދި މިއަޅާގެ ގޭގެ އަހުލުވެރީންގެ ޚަލީފާޔަކީ، އެބައި މީހުންގެ ކަންތައް ބަލަހައްޓަވާ ދެއްވާ ފަރާތަކީ ވެސް ހަމަ އިބަ ރަސްކަލާނގެ. ހައްދަވާ ބޮޑުކުރެއްވި ރަސްކަލާކޮ، ދަތުރުގެ އުނދަގޫކަމާ، ހިތާމަ ކުރުވަނިވި މަންޒަރުންނާ، މުދަލާ އަނބިދަރީންގެ ތެރެއިން އަންނައިރު ނުބައި ގޮތެއްގަ އައުމުންނާ، ނުވަތަ އެބައި މީހުންނަށް ނުބައެއް މެދުވެރިވުމުން ރައްކާތެރި ކޮށްދެއްވުމަށް އިބަ ރަސްކަލާނގެ ޙަޟްރަތުން އެދި ދަންނަވަމެ. ހައްދަވާ ބޮޑުކުރެއްވި ރަސްކަލާކޮ، އަޅަމެންނީ އަބަދުވެސް އަމިއްލަ ސަލާމަތާ އެހެން މީހުންގެ ސަލާމަތާ ރައްކާތެރިކަމަށް ސަމާލުކަން ދޭ ބަޔަކު ކަމުގަ ލައްވާނދޭވެ. އަޅަމެންނީ މަގު ހިނގާއިރުގައްޔާ އެކި އެކި ސަވާރީގަ ދަތުރުކުރާއިރު، ދައުލަތުން ކަނޑައަޅާފައިވާ ދަތުރުކުރުމުގެ ޤަވާޢިދުތަކަށް ޙުރުމަތްތެރިކޮށް ހިތާ ބަޔަކު ކަމުގަ ލައްވާނދޭވެ. بارك الله لي ولكم في القرآن العظيم، ونفعني وإياكم بما فيه من الآيات والذكر الحكيم. أقول قولي هذا وأستغفر الله العظيم الجليل لي ولكم ولجميع المؤمنين والمسلمين من كل ذنب فاستغفروه إنه هو الغفور الرحيم، وادعوه يستجب لكم إنه هو البر الكريم. الحمد لله، حمدا كثيرا طيبا مباركا فيه، كما يحب ربنا ويرضى. وأشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله، صلى الله عليه وعلى آله وأصحابه وعلى كل من اهتدى بهديه إلى يوم الدين. أما بعد، فيا أيها الناس، اتقوا الله تعالى حق التقوى. قال الله تعالى: واتقوا الله واعلموا أنكم ملاقوه وبشر المؤمنين. ޙަމްދު ހުރީ ޢާލަމްތަކުގެ ވެރި މާތް ﷲ އަށް. އެކަލާނގެ ރުހިވޮޑިގެންވާ އަދި ލޯބިވޮޑިގެންވާ ފަދަ ބަރަކާތްތެރި ރިވެތި ސަނާއިން އެކަލާނގެން ޙަމްދާ ތަޢުރީފު ކުރަން. މާތް ﷲ ފިޔަވާ ޙައްޤުވެގެން އަޅުކަމެއް ކުރެވޭ އެހެން އިލާހަކު ނުވާކަމަށް އަޅު ހެކިވަން. މުޙައްމަދުގެފާނީ މާތް ﷲ ގެ އަޅާ ކަމަށާ ރަސޫލާ ކަމަށް އަޅު ހެކިވަން. ހައްދަވާ ބޮޑުކުރެއްވި ރަސްކަލާކޮ، އެކަލޭގެފާނުގެ މައްޗަށް ޞަލަވާތާ ސަލާމާ ބަރަކާތް ލައްވާނދޭވެ. މި ޞަލަވާތާ ސަލާމާ ބަރަކާތުގަ އެކަލޭގެފާނުގެ އާލުންނާ އަޞްޙާބުންނާ އެކަލޭގެފާނުގެ ހިދާޔަތުން ތެދުމަގު ލިބިގެން ވީހާ ބަޔަކު ޝާމިލް ކުރައްވާނދޭވެ. އާމީން. މާތް ﷲ ގެ އަޅުތަކުންނޭވެ. ތަޤްވާވެރިވުން ޙައްޤު ގޮތުގަ ތިޔަބައިމީހުން މާތް ﷲ އަށް ތަޤްވާވެރިވޭ. އެކަލާނގެ ވަޙީ ކުރައްވާފައިވާ ބަސްފުޅެއްގެ މާނާގައިވޭ، އަދި ތިޔަބައިމީހުން ﷲ އަށް ތަޤްވާވެރިވާށޭ. އަދި ހަމަކަށަވަރުން ތިޔަބައިމީހުންނީ އެކަލާނގެއާ ބައްދަލުވާނޭ ބަޔަކުކަން ތިޔަބައިމީހުން ދަންނާށޭ. އަދި މުއުމިންތަކުންނަށް ކަލޭގެފާނު އުފާވެރިކަމުގެ ޚަބަރު ދެއްވާށޭ. މުސްލިމް އަޚުންނޭ! މަގުމަތީގާ ނުރައްކާތެރި ޙާދިސާތައް އެންމެ ގިނައިން ހިނގަނީ، އުޅަނދު ފަހަރު ދުއްވާ މީހުން ޤަވާޢިދާ ޚިލާފުވެގެން. އަނެއްބައި ފަހަރު ފަރިތަކަމާ ކުޅަދާނަކަން ދައްކާން އުޅެން ހަދައިގެން. އަހަރެމެން މި ބިންމަތީގާ ހިނގާ ބިގާ އުޅެން ޖެހޭނީ ބޮޑާ ކަމެއް ނެތި. ކިބުރުވެރިކަމާ ބޮޑާކަމާ ކަންދެއްކުމަކީ މާތް ﷲ ރުއްސަވާ ސިފަތަކެއް ނޫން. ލުޤްމާނުގެފާނު އެކަލޭގެފާނުގެ ދަރިފުޅަށް ދެއްވި ޢިބްރަތްތެރި ނަޞޭޙަތުގެ ވާހަކަ މާތް ﷲ ވަޙީ ކުރައްވާފައިވޭ. ولا تمش في الأرض مرحا إنك لن تخرق الأرض ولن تبلغ الجبال طولا. މާނައީ، އަދި ތިބާ ބޮޑާވެގެން ބިމުގާ ހިނގާ ނޫޅޭށޭ. ހަމަ ކަށަވަރުން ތިބާޔަކަށް ބިންގަނޑު ފޫވައްޓައެއް ނުލެވޭނެތޭ. އަދި ފަރުބަދަތަކާ ހަމަޔަށް ދިގުވެގެން ވެސް ތިބާޔަކަށް ނުދެވޭނެތޭ. ބައެއްފަހަރު އެއްގަމު އުޅަނދު ފަހަރު ދުއްވުމުގެ ފަރިތަކަމާ ކުޅަދާނަކަން ދައްކާން އުޅެނިކޮށް، ނުރައްކާތެރި ޙާދިސާތައް ހިނގާ. އެތައް ބަޔަކަށް ގެއްލުންވޭ. ނިދި އައިސްފައިވާ ޙާލަތުގައްޔާ، ހަމަ ހޭވެރިކަން ނުވާ ޙާލަތުގައްޔާ، ނަފްސާނީ ބުރަތަކެއް ތަޙައްމަލް ކުރާ ޙާލަތުގަ އުޅަނދު ފަހަރު ދުއްވުމަކީ ރައްކާތެރި ކަމެއް ނޫން. މުސްލިމް އަޚުންނޭ! ދެ ދުނިޔޭގެ ރަޙްމަތެއްކަމުގަ އަޅަމެންގެ ގާތަށް މާތް ﷲ ފޮނުއްވި ނަބިއްޔާ މުޙައްމަދުގެފާނުގެ މައްޗަށް ޞަލަވާތާ ސަލާމް ލެއްވުން އެދި ދުޢާކުރޭ. މިއީ މުއުމިނުންނަށް މާތް ﷲ އަމުރު ކުރައްވާފައިވާ ކަމެއް. އެކަލާނގެ ވަޙީ ކުރައްވާފައިވޭ. إن الله وملائكته يصلون على النبي يا أيها الذين آمنوا صلوا عليه وسلموا تسليما. ހަމަކަށަވަރުން ﷲ އާ އެކަލާނގެ މަލާއިކަތުން ނަބިއްޔާގެ މައްޗަށް ޞަލަވާތް ލައްވަތޭ. އޭ އީމާންވެއްޖެ މީސްތަކުންނޭ! ތިޔަބައިމީހުން އެކަލޭގެފާނުގެ މައްޗަށް ޞަލަވާތް ލެއްވުން އެދި ދުޢާ ކުރާށޭ. އަދި އެކަލޭގެފާނުގެ މައްޗަށް ސަލާމް ލެއްވުން އެދި ތިޔަބައިމީހުން ގިނަގިނައިން ދުޢާ ކުރާށޭ. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. وارض اللهم عن الخلفاء الراشدين المهديين أبي بكر وعمر وعثمان وعلي وعن سائر الصحابة والتابعين وعنا معهم بكرمك وجودك وإحسانك يا رب العالمين. ހައްދަވާ ބޮޑުކުރެއްވި ރަސްކަލާކޮ، މުޙައްމަދުގެފާނަށް ޞަލަވާތާ ސަލާމާ ބަރަކާތް ލައްވާނދޭ. އަދި ތެދުމަގު ލިބިވަޑައިގެން ތިއްބެވި ހަތަރު ޚަލީފާއިންނަށާ އެންމެހާ އަޞްޙާބު ބޭކަލުންނާ ތާބިޢީ ބޭކަލުންނާ ހެޔޮ ގޮތުގަ އެބޭކަލުންނަށް ތަބަޢަ ވީހާ ބަޔަކު މި ޞަލަވާތާ ސަލާމާ ބަރަކާތުގަ ޝާމިލް ކުރައްވާނދޭ. ހައްދަވާ ބޮޑުކުރެއްވި ރަސްކަލާކޮ، އަޅަމެންނަށް ހިދާޔަތާ، ތަޤްވާވެރިކަމާ، ޢިއްފަތްތެރިކަމާ، ތަނަވަސްކަން މިންވަރު ކުރައްވާނދޭ. އެންމެހާ ރޯގާތަކާ ބަލިމަޑުކަމުން އަޅަމެންގެ ރާއްޖެ ރައްކާތެރި ކުރައްވާނދޭ. އަޅަމެންގެ ތެރެއިން ބަލިވެ އުޅޭ މީހުންނަށް ޝިފާ ދެއްވާ، ފުރިހަމަ ޞިއްޙަތާ ޢާފިޔަތުގެ ނިޢުމަތް އަޅަމެންނަށް މިންވަރު ކުރައްވާނދޭ. ހައްދަވާ ބޮޑުކުރެއްވި ރަސްކަލާކޮ، އަޅަމެންގެ ރާއްޖެ ތިޔާގި ކުރައްވާ، ތިޔާގިކަން ދަމަހައްޓަވާނދޭ. ރާއްޖޭގެ އެންވެރިކަމާ، މަސްވެރިކަމާ، ދަނޑުވެރިކަމުގަ ބަރަކާތްލައްވާ، ފުދުންތެރިކަން އިތުރު ކުރައްވާނދޭ. ރާއްޖޭގެ އިޤްތިޞާދީ ޞިނާޢަތްތައް ވަރުގަދަ ކުރައްވާ، ތިޔާގިކަމާ ފާގަތިކަން މިންވަރު ކުރައްވާނދޭ. ހައްދަވާ ބޮޑުކުރެއްވި ރަސްކަލާކޮ، މި ލޮބުވެތި ޤައުމު އަމާން ކުރައްވާ، އަމާން ކަންމަތީ ދަމަހައްޓަވާނދޭ. އިސްލާމް ދީނާ ދުނިޔޭގެ ކަންތައް އިޞްލާޙުގެ މަގުން ހިންގެވުމަށްޓަކާ، އިބަ ރަސްކަލާނގެ މެދުވެރި ކުރައްވާފާ ވެރީންނަށް ހިދާޔަތާ ނަޞްރާ ތައުފީޤު ދެއްވާނދޭ. އަޅަމެންގެ ތެރެއިން މަރުވެ ގޮސްފައިވާ މީހުންނާ ދިރި ތިބީންގެ ފާފަ ފުއްސަވާ ރަޙްމަތް ލައްވާނދޭ. ދުނިޔޭގާވެސް ހެޔޮކަން އަދި އާޚިރަތުގާވެސް ހެޔޮކަން ދެއްވާ، ނަރަކާގެ ޢަޛާބުން އަޅަމެން މުއްތި ކުރައްވާނދޭ. އާމީން. اللهم أعز الإسلام والمسلمين، وأذل الشرك والمشركين، ودمر أعداءك أعداء الدين، وانصر عبادك الموحدين. اللهم انصر إخواننا المسلمين المستضعفين في فلسطين وفي كل مكان. اللهم كن لهم عونا ونصيرا. اللهم عليك باليهود الغاصبين. اللهم اجعل كيدهم في سفال وأمرهم في وبال. اللهم من أرادنا وبالإسلام سوءا فأشغله في نفسه واجعل تدبيره تدميرا له يا رب العالمين. اللهم اغفر للمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات إنك سميع قريب مجيب الدعوات يا رب العالمين. ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار. وأقم الصلاة إن الصلاة تنهى عن الفحشاء والمنكر ولذكر الله أكبر والله يعلم ما تصنعون. الله أكبر، الله أكبر. أشهد أن لا إله إلا الله. أشهد أن محمدا رسول الله. حي على الصلاة، حي على الفلاح. قد قامت الصلاة، قد قامت الصلاة. الله أكبر، الله أكبر. لا إله إلا الله. ދެބޭފުޅުން ދޭތެރޭ ހުސްތާން އޮންނާނެހެން ކޮންމެ ބޭފުޅަކުވެސް އަނެއް ބޭފުޅެއްގެ ފަޔާ ފައި އަދި ކޮނޑާ ކޮނޑު ޖެހޭނެހެން ގާތަށް ޖެހިވަޑައިގެން ތެދަށް ސަފްތައް ތަރުތީބު ކުރުވުމަށް ދަންނަވަން. الله أكبر. الحمد لله رب العالمين. الرحمن الرحيم. مالك يوم الدين. إياك نعبد وإياك نستعين. اهدنا الصراط المستقيم. صراط الذين أنعمت عليهم غير المغضوب عليهم ولا الضالين. آمين. سبح اسم ربك الأعلى، الذي خلق فسوى، والذي قدر فهدى، والذي أخرج المرعى، فجعله غثاء أحوى. سنقرئك فلا تنسى إلا ما شاء الله إنه يعلم الجهر وما يخفى ونيسرك لليسرى فذكر إن نفعت الذكرى سيذكر من يخشى ويتجنبها الأشقى الذي يصلى النار الكبرى ثم لا يموت فيها ولا يحيا. قد أفلح من تزكى وذكر اسم ربه فصلى. بل تؤثرون الحياة الدنيا والآخرة خير وأبقى. إن هذا لفي الصحف الأولى صحف إبراهيم وموسى. الله أكبر. سمع الله لمن حمده. الله أكبر. الله أكبر. الله أكبر. الله أكبر. الحمد لله رب العالمين. الرحمن الرحيم. مالك يوم الدين. إياك نعبد وإياك نستعين. اهدنا الصراط المستقيم. صراط الذين أنعمت عليهم، غير المغضوب عليهم ولا الضالين. آمين. هل أتاك حديث الغاشية. وجوه يومئذ خاشعة، عاملة ناصبة، تصلى نارا حامية، تسقى من عين آنية، ليس لهم طعام إلا من ضريع، لا يسمن ولا يغني من جوع. وجوه يومئذ ناعمة، لسعيها راضية، في جنة عالية، لا تسمع فيها لاغية، فيها عين جارية، فيها سرر مرفوعة، وأكواب موضوعة، ونمارق مصفوفة، وزرابي مبثوثة. أفلا ينظرون إلى الإبل كيف خلقت، وإلى السماء كيف رفعت، وإلى الجبال كيف نصبت، وإلى الأرض كيف سطحت. فذكر إنما أنت مذكر، لست عليهم بمصيطر، إلا من تولى وكفر، فيعذبه الله العذاب الأكبر. إن إلينا إيابهم، ثم إن علينا حسابهم. الله أكبر. سمع الله لمن حمده. الله أكبر. الله أكبر. الله أكبر. الله أكبر. السلام عليكم ورحمة الله. السلام عليكم ورحمة الله.